హలో ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు బాగుండాలని కోరుకుంటూ వెల్కమ్ బ్యాక్ టు షర్మి సేస్. ఇవాళ వీడియో ఏమంటే బహ్రెయిన్లో నేషనల్ డే సెలబ్రేషన్ ఎలా ఉంటుంది అనేసి. సో నేషనల్ డే సెలబ్రేషన్స్ నేను చూసి మీకు చూపించకపోతే ఎలా చెప్పండి. సో కొన్ని అయితే క్యాప్చర్ చేశాను. ముందుగా అయితే ఫైర్ వర్క్స్ చూద్దాం రండి. బాగుందమ్మా.
ఫైర్ వర్క్స్ మీకు ఎలా అనిపించింది అని కమెంట్ చేసేది మర్చిపోకండి. ఇదంతా మా గ్యాంగు, మేము ఇంతమంది అయితే వెళ్ళాము, ఫుల్ ఎంజాయ్ చేసాము. ఒకటి చెప్పేది మర్చిపోయాను, ఇంకా మీరు లైక్ చేయకపోతే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మీకు చాలా బాగా అనిపిస్తే కమెంట్ చేయండి మీకు దీంట్లో ఏం నచ్చింది అనేసి. సో ఇప్పుడైతే మనం నేషనల్ డే గురించి మాట్లాడబోతున్నాము. నేషనల్ డేకి నార్మల్గా ఎలా ఉంటుందంటే కంట్రీ ఫుల్ మీరు ఎక్కడ చూసినా లైట్స్ కనిపిస్తాయి, రెడ్ కలర్ మళ్ళీ వైట్ కలర్ లైట్స్తోనే డెకరేట్ చేసి ఉంటారు. ఎంత బ్యూటిఫుల్గా ఉంటుందంటే మీరు ఎక్కడైనా వెళ్ళండి, ఒకటి బిల్డింగ్స్ చేసింటారు, మళ్ళీ రోడ్ పైన ఎక్కడ ట్రీస్ ఒక ట్రీ వదలరు, ఫుల్ డెకరేట్ చేస్తారు. ఎంత బ్యూటిఫుల్గా ఉంటుందో. డిసెంబర్ మంత్ వచ్చిందంటే కంట్రీ ఫుల్ కలకలలాడిపోతుంది ఉత్త లైట్స్తోనే, ఎంత బాగుంటుందో. ఇక్కడ చిన్న టాస్క్ అని ఇస్తారు, బిల్డింగ్స్ అయితే డెకరేట్ చేస్తారు విత్ లైట్స్. యూత్ది చాలా యూనిక్గా ఉంది, చాలా బాగుంది అనిపించిందో అది సెలెక్ట్ చేసి అయితే వీళ్ళకి ప్రైజ్ డిస్ట్రిబ్యూట్ చేస్తారు. ఇంకొకటి చెప్పేది మర్చిపోయాను, ఇప్పుడు మన ఫ్యామిలీ 1Kకి రీచ్ అయింది. థ్యాంక్ యూ ఈచ్ వన్ ఆఫ్ యూ. సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేస్తూ ఉండేదానికి. ఇట్స్ నాట్ ఏ ఈజీ జర్నీ, మీరందరూ నాతో ఉండారు కాబట్టి నేను ఇది చేయగలిగాను. ఐఎమ్ గ్రేట్ఫుల్ ఫర్ ఆల్ యువర్ సపోర్ట్. అండ్ ఇంకొకటి, మీరు ముందు నుంచి నన్ను ఫాలో అవుతుంటే మీకు తెలిసే ఉంటుంది, మాకు ప్రతి మైల్ స్టోను సెలబ్రేట్ చేసుకునేది ఇష్టం అనేసి. ఇప్పుడు మనం మనకే ఫ్యామిలీ అయినాం కాబట్టి మీతో నేను ఎలా సెలబ్రేట్ చేసుకోకుండా ఉంటాను. సో త్వరలో గివ్ అవే అయితే అనౌన్స్ చేయబోతాను, స్టే ట్యూన్ గైస్. అలాగే గివ్ అవేకి ఏమిస్తే బాగుంటుందనేసి సజెషన్స్ అయితే ఇవ్వండి, కమెంట్ చేయండి. మీరు ఇక్కడ చూస్తూ ఉండేది వచ్చి క్లాక్ టవర్. ఇది నార్మల్గా ఎప్పుడు ఉంటుంది, బట్ నేషనల్ డే అప్పుడు మనకి లైట్స్ వేస్తారు ఎన్హాన్స్ అయ్యేదానికి. ఆ క్లాక్ టవర్ ఎంత బ్యూటిఫుల్గా ఉంటుందో. నేను కొన్ని ప్లేసెస్ అయితే నేను షూట్ చేయలేదు, నేను రెగ్యులర్గా వెళ్ళే ప్లేసెస్ లేదా కొన్ని ఇంటి దగ్గర ఉండే ప్లేసెస్ మాత్రం క్యాప్చర్ చేశాను. సో ఆల్ ఓవర్ ద కంట్రీ లైట్స్తోనే ఉంటుంది మనకి ఎక్కడికి వెళ్ళినా కానీ. సో చాలా బ్యూటిఫుల్గా అనిపిస్తుంది. ఫుల్ అయితే తీలాము. నేను ప్రీవియస్ ఇయర్స్ది కానీ నేషనల్ డే సెలబ్రేషన్స్ అయితే నేను పోస్ట్ చేశాను వీడియో. అండ్ ఇంకోటి లాస్ట్ ఇయర్ డ్రోన్ షో కానీ ఉన్నింది, చాలా బ్యూటిఫుల్గా ఉన్నింది. బట్ ఈ ఇయర్ అయితే డ్రోన్ షో ఉన్నింది. సో మీరు ప్రీవియస్ వీడియోస్ కానీ వెళ్ళి చెక్ చేయండి. ఈ ఫైర్ వర్క్స్, ఈ లైట్స్ చూసేదానికైతే ఫైర్ వర్క్స్ అయితే మెయిన్గా ఒక 3-4 అవర్స్ ముందైతే వెళ్ళి వెయిట్ చేస్తాము, ట్రాఫిక్ ఉంటుంది వెళ్ళేదానికి అవుదని. మళ్ళీ రిటర్న్ వచ్చేటప్పుడు కానీ ఈజీగా 2 to 3 అవర్స్ అవుతుంది ఇంటికి రీచ్ అయ్యేకొద్దికి. సో ఇన్ని అవర్స్ వెయిట్ చేసుకుని మనం అక్కడ వెళ్ళేదానికి చాలా పడుతుంది. అసలు 3D ఫైర్ వర్క్స్ లాగా అనిపిస్తుంది, మన ముందరే ఐస్ ముందరే జరిగినట్టు. సో చాలా బాగుంది. చాలామంది మన సబ్స్క్రైబర్స్ బహ్రెయిన్లో ఉంటారు అని కానీ చెప్పారు, చాలాసార్లు మాట్లాడిపించారు, చాలా హ్యాపీగా ఫీల్ అయింది. ఒకవేళ మీరు ఫైర్ వర్క్స్ అటెండ్ అయ్యి ఉంటే మీకు ఎలా అనిపించింది, మీరు ఏ టైంకి అయితే రీచ్ అయ్యారు అనేది కమెంట్ చేసేది మర్చిపోకండి. ఈ వీడియో ఇంతే అండి, ఇక్కడికి ఎండ్ చేస్తాను. మీకు నచ్చిందని నేను అనుకుంటున్నాను. నచ్చింటే లైక్ చేయండి, అలాగే షేర్ చేయండి, కమెంట్ చేసేది మర్చిపోకండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, అలాగే బెల్ నోటిఫికేషన్ కానీ ఆన్ చేసుకోండి, ఆల్ అండ్ ఆప్షన్ సెలెక్ట్ చేసుకొని. మళ్ళీ మంచి వీడియోతో మీ ముందుంటాను. స్టే హ్యాపీ, బీ కైండ్ టు ఎవ్రీవన్. బాయ్ గైస్.